สวัสดีค่ะพี่น้อง มื้อนี้วันที่ 19 เดือน 11 เดือนโนเวมเบอร์นะจ๊ะ บ่ายโมงจ้ะ แต่ว่ามืด บ่มีแสงอาทิตย์เลยพี่น้อง สองมื้อสามมื้อแล้ว บ่เห็นหยังเลย เมื่อวานก็ฝนตกหมดมื้อหมดคืน แต่ป้าคิดฮอดป่าจ้ะ ป้าได้พาเข้าป่า นี่เห็นปะ นี่คือป่า ป้าคิดฮอดเห็ดจ้ะพี่น้อง มาไปนำกันโลดชิวๆ แต่ว่าเห็ดอีหยังล่ะจ้ะ โตนี่นะ นี่ เห็ดโตนี่นะคะพี่น้อง เห็ดโตนี่บ่กลัวหนาวนะคะ น้ำแข็งลงก็บ่ย้าน พู้นอีกโตหนึ่งอะ น่าสิแม่นเห็ดอันนั้นเด้อจ้ะ นี่คือสิแม่นเห็ดอันนั้นเนาะพี่น้อง โอ้ เห็ดไอ้หยังก็ เห็ดหยังเนาะพี่น้อง เห็ดอันแดงๆ นี่ไหมจ๊ะ เห็ดเผิ้งเลือดจ้ะ ไปต่อ บ่เอา มันเฒ่าจ้ะ เฒ่า บายบาย มันเฒ่า สิไปเบิ่งเห็ดอันนั้นพี่น้องจ๋า สิพาไปเบิ่งเห็ดอัน เห็ดดำฮะ ป่าเป็นจั่งซี้ล่ะพี่น้อง มิสซิรี มันหนาวเย็นแล้วมันก็บ่มีผู้คนย่างป่าจ้ะ มันหนาวเย็น ถ้าป้าสิไปเบิ่งเห็ด เห็ดอันนี้จ้ะ เห็ดเลย เห็ดดำ เห็ดดำ ทัดคันเทเลนนะคะ ทัดคันเทเลน ป้าอยากหาเห็ดไอ้ เห็ดหนังไก่ก็คือสิบ่มีดอกนะ หม่องจั่งซี้จ้ะ แต่ว่าเห็ดทัดคันเทเลน อู้ พี่น้อง ไม่ เกือบเป็นป้าเหยียบ โอ้ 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 เห็นแล้วจ้ะ เห็นแล้ว นี่ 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 ป๊าด พี่น้องเอ้ย ดอกบักใหญ่บักโต พุ้นล่ะ พุ้นล่ะ โอ้ พี่น้อง ไม่เอ้ย ป้าบ่ต้องเข้าป่ายากไกลโตนี่ นี่ เบิ่งเด้อพี่น้อง เบิ่งเด้อ ว้าย อุ้ย เว้ย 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 มาดอกใหญ่แท้พี่น้อง แล้วยังอ่อนๆ อยู่เด้ อันนี้เพิ่นเจอหิมะ โอ้ บ่ทันมาหิมะ บ่ทันมาจ้ะ เจอน้ำแข็งมาสองรอบแล้วค่ะ นี่ ป๊าด พี่น้อง เพิ่นมางามคักงามแน่เด้พี่นี่ โอ้ย ว่าสิเอานิดเดียวเด้อบัดนี้ อย่า ใจแตกอีกแล้ว โอ้ย มันงามหายพี่น้อง เบิ่ง เบิ่งความงามของเพิ่น ป๊าด พี่น้อง ป๊าด โตมางามคักแท้ อันนี้อยู่ใกล้บ้านมากๆ เลยเด้อค่ะ อยู่ติดทะเลสาบใกล้บ้านจ้ะ ออกมาก็ประมาณกิโลเมตรหนึ่งอะ บ่ถึงอะ ถึงกิโลเมตรนี่แหละจ้ะ ประมาณนั้นนั่นนะ ประมาณกิโลเมตรหนึ่ง ป๊าด พี่น้องเบิ่งความงามเพิ่นด้วยจ้ะ ปืดปืดปืด ปิดโทปิดถัง นึกว่าสิบ่ได้ รู้อยู่ว่ามี แต่คิดว่าสิบ่งามนะจ๊ะ ดู ว้าว สวยงามมาก สวยงามมาก พี่น้องมาเด้อ มาเก็บเห็ดนำกัน ถ้าแม่นงามกะขี้ฮ้ายบ่เอาเด้อจ้ะ ว้าว พี่น้องเอ้ย มันงามหายเด้นี่ พุ้นล่ะ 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 ป้าก็สิเลือกเอาเลยเนาะ โอ้ยเนาะ งามหาย ป้าอยู่ใกล้ป่าเห็ดจ้ะพี่น้อง แล้วบ่มีไผมาญาติดอก ถ้าคนอื่นเขาเจ้าสิมา มันก็ต้องขับรถมา มากวางมาไกลอยู่เถอะไป นี่ป้านี่ล่ะอยู่ใกล้ป่าเห็ดสุดๆ เคิ่งกิโลเมตรกับ 1 กิโลเมตรจั่งซี้น่ะ นะจ๊ะ คนมันอยู่ป่านะจ๊ะ ป๊าด โตพี่น้องเอ้ย พี่น้องแมวมันงามคักแท้ หลายเมีย ตกใจหมดเลย มีแต่ดอกบักใหญ่บักโต มึงพี่น้องเอ้ย ดอกบักงามมาเตะ งามมาเตะ จ้ะ เฮ้ย นึกว่าสิขี้ฮ้ายๆ เนาะ ไผสิเชื่อว่าป้ามาเก็บเห็ดหน้าหนาวปานนี้ ยามมื้อคืนกะนี้ โอ้ย ขี้ฮ้ายอันนี้ โอ้ย พี่น้อง เบิ่งป่าเด้อจ้ะ ใหญ่เบิ่งป่าหน้านี่เงียบสงัดเลยพี่น้องน่ะ นี่เห็นปะ มิดจีรีจ้ะ มิดคักมิดแน่เด้ มีป้าเนี่ยมาคนเดียวเข้าป่า มันความสุขเด้อจ้ะพี่น้อง ความสุขของมัก โอ้ย ดีพี่น้องเจอกลุ่มบักใหญ่บักโต โอ้ย มา เห็นปะ ว้ายอะ โอ้ย เหยียบกับพวกนั้นโถ ว้าย เหยียบอะ เหยียบอะ เหยียบกับพวกนั้นจ้ะ เหยียบอะเนี่ย ป๊าด พี่น้องเอ้ย เห็น เอ้า ลืมเอากล้องใส่จ้ะ ว้าว พี่น้องดู นี่แต่ดอกบักงามบักโตจ้ะ โอ้ย สวยจัง สวยจัง งามจัง สวยแท้ งามแท้ จ้ะ โอ้ย อันนี้บ่เอา นี่เห็นได้ นี่เอา โอ้ ตัวกลุ่มนั่นนะ อยู่ข้างในไหมจ้ะ ในหญ้าในหยังไหม ว้าว อันนี้ โอ้ย จะโอเคบ่นี่ ขึ้นจากหญ้าได้บ่นี่ ป๊าด ดูพี่น้องดู ป๊าด ดูพี่น้องเบิ่งขา พี่น้องขาเบิ่งขาเพิ่น โอ้ ความงามแม่เนาะ เฮ้ย บ่ธรรมดาเลยจ้ะ โอ้โห บ่ได้เอากรรไกรมา เฮ้ย บ่ได้เอากรรไกรมา ตัดแข้งตัดขา เด็ดเอาเลย เด็ดเอาก็ได้ เนี่ย พี่น้องเขามาแป๊บเดียวแหม ได้แล้ว ไว้เนาะ งาม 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 เห็ดยังหลายอยู่พี่น้อง นะคะ เห็ดยังหลายหลายอยู่ งามๆ จ้ะ บ่อึดกินเด้อพี่น้อง แต่ว่าย่างออกจากบ้านมา สิเป้าหมายสิไปหาเห็ดอีหยัง เช่นว่าสิไปหาเห็ดหูหนูก็ไป เอาเห็ดหูหนูได้แน่นอนนะ สิออกมาเอาเห็ดตัวนี้ก็ได้แน่นอน เห็ดดำนี่ แต่ว่าเห็ดเผิ้งหวานนะบ่มีแล้ว ต้องคอยปีหน้าจ้ะ คอยปีหน้า นะ นะพี่น้อง เห็นบ่